హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మన దగ్గరికి బజాజ్ మ్యాక్సిమా ఫుల్ టింకరింగ్ చేయడానికి అయితే వచ్చింది. సో ఫస్ట్ అయితే మనం సైడ్ గార్డ్ యాంగ్లర్ అయితే ఈ విధంగా సెట్ చేస్తాం. ఇక నెక్స్ట్ అయితే మనకి బ్యాక్ డోర్ యాంగ్లర్ అయితే ఈ విధంగా సైడ్లలో వెల్డింగ్ చేసుకొని మధ్యలో అయితే టాకాలు వేసుకుంటాం. చూస్తున్నారుగా, చేస్తున్న అన్న అయితే పూనా నుంచి వచ్చారు. వ్యవహారంగా చేస్తాడు, పని అయితే ఫాస్ట్ వర్కర్ అనమాట. ఇప్పుడైతే మిడిల్ యాంగ్లర్ వెల్డింగ్ చేస్తున్నారు అనమాట. మనకి ఈ విధంగా సైడ్లలో కటింగ్ చేసి షేప్ పెట్టుకొని వెల్డింగ్ చేస్తారు. ఇప్పుడు అన్న అయితే పైన పైపులకి సపోర్ట్లు అనేవి వెల్డింగ్ చేస్తున్నారు అనమాట. ఇందాక అన్న అయితే పైపులు వెల్డింగ్ చేశారు కదా గాయస్, ఇప్పుడైతే ఈ అన్న కింద పక్క ఫుల్ వెల్డింగ్ లాగుతున్నారు మొత్తం. నెక్స్ట్ అయితే ఫ్రెండ్స్, మనకి ఈ అన్న అయితే సైడ్ రేకులు సెట్ చేస్తారనమాట. రెండు పక్కల ఈ విధంగా వస్తాయి. నెక్స్ట్ అయితే అన్న మనకి డోర్కి టాడ్ వేసుకునే పైప్ అయితే సెట్ చేస్తున్నారు అనమాట. మనకి ఈ విధంగా పైప్ రెండు పక్కల వెల్డింగ్ వస్తుంది, మధ్యలో సపోర్ట్లు కూడా ఇస్తారన్న. ఇప్పుడు అన్న అయితే బ్యాక్ సైడ్ మూల రేకులు అనేవి సెట్ చేస్తున్నారు అనమాట. మనకి ఈ విధంగా రౌండ్ చేసి చుట్టూరు టాకాలు పెట్టి వెల్డింగ్ చేస్తారు. ఇక నెక్స్ట్ ఈయన ఖల్నాయక్ మేస్త్రి, మా గురువు గారు. ఇక ఈ వాషర్లు ఎందుకంటే రెండు సైడ్ అట్టలు బీసుకోవడానికి అనమాట. ఇకపోతే ఫ్రంట్ డ్రైవర్ సీట్ అనేది మనం ఈ విధంగా రెండు పక్కల ఎక్స్చేంజ్ చేస్తాం. ఇక బండి అయితే మనకి క్లైమాక్స్కి వచ్చింది ఫ్రెండ్స్. మనం వెల్డింగ్ చేసిన పైపులు అయితే ఈ విధంగా అన్లెవెల్లో వస్తాయి. లాస్ట్లో మనం దీన్ని లెవెల్ చేస్తాం. సో అది ఫ్రెండ్స్ ఫుల్ టింకరింగ్ అంటే. నా వద్ద ఎలాంటి బండి అయినా 1 డేలో డెలివరీ ఇవ్వడం అయితే మన ప్రత్యేకత. మా అడ్రస్ వచ్చేసి తుమ్మల్పెంట రోడ్, స్పందన థియేటర్, కావలి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ గైస్.